নমস্কার। মি সুনীল কুমার সিংহ, আমার প্রয়াত শ্রী বিমল সিংহর বিষয়ে দিয়াক কথা মাতাত যিতৌগা। কোনো ভুল ত্রুটি থাইতে পারে, তারও সুধীবৃন্দই নিজ গুণে মাফ করে দিবা। গিরকর লেখাহান মি নিজেই লেংকরেসুহান। আশা করুরি সন তারিখ কিতা ঠিক অইতই, এ আশালো মি গিরিগিথানিরে এ কথার চুটি হুনুয়ানি মনাউরি। 1947 ইংরাজির 15 আগস্ট তারিখে ভারত স্বাধীনতা অইল। ভারত স্বাধীনতা পানির পিছেকার বছরে বিষ্ণুপ্রিয়া মণিপুরী সমাজর হাকহানাত ধ্রুবতারা আগর উদয় অইল। ও হবা খেলতা উহান অইলগাতাই 1948 ইংরাজির 16 অক্টোবর তারিখ। হামহান অইলতাই ত্রিপুরা কমলপুরর উপসপুর বুলতারা গাঙ উহানাত। লক্ষ্মীকান্ত সিংহ গাঙ উহানর সাধারণ মানু আগ। ও লক্ষ্মীকান্ত সিংহগর ঔরসে বারো পুণ্যবতী মালক পূর্ণিমা দেবীর গর্ভে থমথম করে শৌ আগ জরম অইল। চারি বেইবুনির হাদিত বনক আগ। বেইবুনির হাদিত তা 2 নম্বরগ। উতার গজে তানুর মালক বাপকে বিক্রম বুলিয়া আরাকউ খুল্লা বেয়ক শৌ আগরে পালেসিলা। ও শৌগ জরম অনির পিছে বাপক মালকে তারে বানা পেয়া বিমল বুলিয়া নাঙহান থসিলা। তানু উবাকা হার নাপাসিলা যে তানুর পুতকুগ ডাঙর অইয়া দেশ বারো দশরকা বুলিয়া কাম করিয়া যিতইগা। দেশহানর ডাঙর নেতাগ অইতই উহান। তা অন্যায়র বিরুদ্ধে লড়তই, নাগয়ান দেখলে সিংহগর ডেগি উবা অইতই। কমলপুরে স্কুল পাকরানি লমকরিয়া তা কৈলাসহরর রামকৃষ্ণ কলেজে ভর্তি অসিলগা। কলেজগর ছাত্রছাত্রী বারো প্রফেসরে তারে নিয়াম ডর পেইলা। থায়া থায়া তা কলেজ ছাত্র সংসদর সাধারণ সম্পাদক মানে জিএসগ বারো তার সহপাঠী গৌরমোহন সিংহ সহ সাধারণ সম্পাদকগ অসিল। তার জীবনর আচানক কর্মরাজি স্কুলে থাইতে বিভিন্ন কর্মর মাধ্যমে প্রতিফলিত অসিল। লগর লেরাপা শৌরতা লেরিক নেই, পুথিফালি নেই, উহান দেখলে তা তার নিজর লেরিক বারো পুথিফালি চরেদে দিয়া দেসিল। ডাঙর অনি পেয়াও তার অভ্যাস উহান নাগেসিলগা। 1990 ইংরাজিত আকখুরুম শিলংয়ে বুলাত আইয়া বনকে নিজে হংকরিয়া দেসে সোয়েটার উহান নেপালি মুটি আগই চারপেয়া নিককরেসে উহান দেহিয়া কারিয়া দা দিয়া তা নিজে নিককরে নিককরে গরে গিয়া হমাসেগা। এসাদে অইলগাতাই তার আচানক য়ারি। এখুরুম আহিক তার গাবুরা পেই কালর য়ারিত। 1968 ইংরাজি প্রতাপগড় তিনখালর ভীম ঠাকুরর মালঠেপে মহাসভার অধিবেশন বহেসে। সভামাপু দুধপুরর কামেশ্বর সিংহ গিরক। দিদিনকার দিনে লমইলগা তাঞ্জা উগত গাবুরা পেই দুগ বিএসএ সাইকেল আহানাত চড়িয়া হিরগাম সইয়া ফৌইলাগা। ফৌইয়া নিংশান্তে নাবেলাসি তানু দিয়াক কথা মাতেনির কা বুলে য়াথাং চেইলা। সভামাপু গিরকে সিধা নাইতই বুলিয়া মাতল। কিয়া বুললে উবাকাও আরাকউ তিন চারিগ বক্তা মাতানির কা বুলিয়া বাসিয়া আসি। যেতা অক পিছে গিয়া সভামাপু গিরকে যুব চেতনারে সম্মান জানিয়া বারো দূরেত্ত কৈলাসহর মাটিত্ত আহেসিতা বুলিয়া গাউরাপা আগরে 5 মিনিট আহান গুজুরানির য়াথাং দিল। য়াথাংহান পেয়া নুয়া নুয়া গাউরাপাগ অসে, গালগদেও হবে, কঙালা দাড়ি উঠানিও করেসে, গিয়া মাইকগত উবা অইলগা। মেইথংহানাত আসে তার তেজস্বী ভাব বারো মুকসিহানে সভাহানর হাব্বি মানুরে পলটহানাত্ত আকর্ষিত করল। মাইকগত উবা অইয়া তা পইলা সভামাপু গিরকরে সম্বোধন করিয়া মাতল, আজিকার মহতী সভাত পুলদেসি বুজন গিরিগিথানি হাব্বিরে মোর সাজারাং হমা, বারো ছাত্রছাত্রী, যুবক যুবতী, বেইবুনিরে মোর সংগ্রামী অভিনন্দন। কথাহান হুনানির লগে লগে চারিবারাদে আতর তালি পড়িল। পিছে তা মাতানি অকরল, আমি ত্রিপুরাত্ত আহেসিতা নিজর মনর কথাখানি 10 গিরিগিথানির মুঙে ফুকারানির কা বুলিয়া। এবাকা মাইকগ দরলু হানতে বাকুরি দিলু, মি মোর কথা নিলম করতো। উদিন তার বলিষ্ঠ ভাষণহান হুনিয়া মানু এতার মনে খৌরাং ভাব আহান হমিল, হাব্বিয়ে চিনানি মনেইলা মানু এগ কুংগ। এসাদে করিয়া তা সুদীর্ঘ 45 মিনিটর জুয়া ভাষণ দেছিল। পিছে হাব্বিয়ে জানাজানি করিয়া হারপেইলা, গিরক উগ কুংগ নাগই, গিরক উগ ইলতাই ভবিষ্যতর জননেতা বিমল সিংহ, আমার সমাজর ডাঙর নক্ষত্র আগ। কৈলাসহরে চা শ্রমিক সংগঠন গড়িয়া তুলানিত গিরকে দক্ষতার পরিচয় দেছিল। আর তা নিজরে শ্রমিক নেতা আগ বুলিয়া হংকরে পারেছিল। 1970 ইংরাজিত তা সিপিআইএম দলর সদস্য আছিল। রাজনীতির জগতে যে মানুগই বিমলরে আতহানাত দরিয়া আনেছিল, উগ ইলতাই হাব্বির শ্রদ্ধার স্বর্গীয় বৈদ্যনাথ মজুমদার। পিছে পিছে ত্রিপুরার কিংবদন্তি পুরুষ দশরথ দেববর্মা গিরকও তারে পথ প্রদর্শন করেছিল। এ দ্বিয়গির প্রশংসা সবসময় পঞ্চমুখ অইয়া আছিল যুবনেতা বিমল সিংহ। আর তা তানুর প্রেরণাতে উদ্বুদ্ধ অইয়া মুঙেদে আগবাড়েছিল। তার কলেজর প্রফেসর ডক্টর মহাদেব চক্রবর্তীয়ে মাতের, বিমল সময় আহানাত মোর প্রিয় ছাত্রগ আছিল। তা উবাকা প্রি ইউনিভার্সিটির ছাত্রগ। কলেজর নবীন বরণ উৎসব আহানাত তা ইংরাজিত ভাষণ আহান দেনিত লাগেছে। মাতের ইংরাজি উহান যে হাব্বিহান শুদ্ধহান, উহান মাতে নুয়ারিয়া। কিন্তু তার লু আত্মবিশ্বাস উহান হুত্তুমে চেইলহান। ভাষণ উহানর হাদিত তা পাঠ করেছিল বিখ্যাত ব্রুক কবিতা উহান। Men may come and men may go, but I go on forever. অর্থহান ইলতাই কত মানু আইতারা, কত মানু বেলিয়া যিতারাগা, মি কিন্তু চিরদিন বাইহা যাউরিগা। রামকৃষ্ণ কলেজত্ত বিএহান পাস করানির পিছে ইন্দিরা গান্ধী ইমার্জেন্সি দেছিলি সময় আহানাত তা কলিকাতা বিশ্ববিদ্যালয়ত্ত সাংবাদিকতাত এমএ বারো এলএলবিহান পাকরেছিল। উ সময় পশ্চিমবঙ্গত সিদ্ধার্থ শঙ্কর রায়র নেতৃত্বে বামপন্থী বিরোধী অভিযান চলেছিল। কোনো বামপন্থী ছাত্ররে বিশ্ববিদ্যালয় বা হোস্টেলে থানি না দেছিল। অবস্থা উহানাত তা নিজে থানার গজেও অন্যরেও সদ্য নাঙে বিশ্ববিদ্যালয়ে ভর্তি করানি বারো হার্ডিঞ্জ হোস্টেলে জাগা পোয়ানিত কমরেড বিমলে বিশেষ ভূমিকা নেছিলগা। উতার গজে লুকিয়ে লুকিয়ে পার্টির কাম করানি, উহানর কা বুলিয়া বিমলরে পার্টির সম্পাদকগও দেছিলা। লুকিয়া কাম করানি রোমাঞ্চকর অভিজ্ঞতায় বিমলরে জেদি বারো সাহসীগ করিয়া তুলেছিল। 1959 ইংরেজি কিউবার চে গুয়েভারা বারো ফিদেল কাস্ট্রোর নেতৃত্ব সমাজতান্ত্রিক বিপ্লব সফল অনার আদর্শ বারো ব্যক্তিত্বই বিমলরে নিয়াম আকৃষ্ট করেছিল। চে গুয়েভারার আচার আচরণ, ফিজেত ফুতি বিভিন্ন ব্যাপারে অনুকরণ করেছিল বুলিয়া লগর বন্ধু বান্ধবে তারে চে গুয়েভারা বুলিয়া ডাহেছিলা। উহানাত তা কিন্তু না সইয়া হবাহে পাছিল। 1972 ইংরেজির পিছে তা যেবাকা ল পাস করিয়া কমলপুর বারে উকালতি করানি অকরেছিল, উবাকা আকদিন কৈলাসহরে যিতেগা তার পরিচিত শিক্ষক স্থানীয় মানু আগ ডক্টর বেণীমাধব মজুমদারে আংকরেছিল, বিমল, তোর ওকালতিহান কিসাদে চলেরতা, রোজগার কিমে অরতা? উপেই তা মাতেছিল, স্যার, মি লেইরে মানুরাংততে কিত্তাও না লউরি, উসাদে শিক্ষাতে মি তোমারাংতই পাসু। আর তা যেতাই দেনা পারতারা, তানুরাংত 5-10 টাকা করিয়া মাহানাত রুপা 1000 চুয়া নুকুলে। আর তা তোমার আশীর্বাদে ডাইল ভাতর সমস্যাতে নেই গরে, এসাদে কিতাকিতি করিয়া চলুরি। উসাদে কাম করিয়া যারগা মানুগই আকদিন আক্তা 10গর কাম করানি তাইছে, তা হাবিতা বেলিয়া ওয়াই সাঙে পরিপূর্ণ ইয়া ত্রিপুরার জননেতা আগ ইয়া উবা অইল। 1978 ইংরাজী কমলপুর বিধানসভার মাতা সিপিএমর প্রার্থীগ অয়া নির্বাচিত অসিল। উতার পিছেদে তা আর পিঠিহান ফিরিয়া না চাসে। 1983 ইংরাজীত বারো জিঙিয়া বিধানসভার ডেপুটি স্পিকারগ অসিল। উহানর পিছে 1988 ইংরাজীত বিরোধী দলর চিফ হুইপগ, 1993 ইংরাজীত বারো নির্বাচিত অইয়া বিধানসভার স্পিকারগ, হাদিত 1995 ইংরাজীত রাজ্য মন্ত্রিসভার স্বাস্থ্য বারো নগর উন্নয়ন মন্ত্রী। লমইতেগা 1998 ইংরাজীত পুনঃ স্বাস্থ্য বারো নগর উন্নয়ন মন্ত্রীগ অসিল। এসাদে করিয়া এক নাগারে 25 বছর নির্বাচিত অইয়া সারা দেশ বারো আমার সমাজে নুয়া ইতিহাস আহান লেংকরিয়া গেলগা। এতা হাবি অনা সত্ত্বেও অহংকারে তারে কোনোদিন সকরি নোয়ারেছিল। উহানেই তার জীবনর ডাঙর দিক আহান বুলি আমি নিংকরিয়ার। রামকৃষ্ণ কলেজর প্রফেসর ডক্টর বেণীমাধব মজুমদারে মাতের, শিক্ষকর প্রতি তার সম্মান প্রদর্শন হুত্তুমে নিংসিং অনার যোগ্য। 1982 ইংরাজী তা উবাকা রাজ্য বিধানসভার উপাধ্যক্ষগ, কৈলাসহর কলেজর নবীনবরণ অনুষ্ঠান আহানাত তারে প্রধান অতিথিগ করে নিমন্ত্রণ করেছি। তা সময়ত আয়া নির্দিষ্ট আসন গ্রহণ করেছে। মি কোনো কারণে খানি আহান ডিলে অয়া ফৌইলুগা। মোরে দেহানিতে ফাতনি তার লগে লগে উবা অইয়া মোরে সম্মান জানিল। আরতা মি না বহেসু পেয়া তা উবা অইয়া থাইল। এসাদে বিরল ঘটনায় মোরে নিয়াম আবির্ভূত করল। অজান্তে মোর আহিগর পাতাহান হারৌহানে তিঙিল পারা। 1978 ইংরাজীত বামফ্রন্ট সরকার ক্ষমতার মা বহিয়া সরকারি উদ্যোগে ত্রিপুরা চেয়ে নাঙর পত্রিকাহান আমার ঠারে প্রকাশ করাছিল, যেহান নাকি আজি পেয়াও চলিয়া আছে। উতার পিছেদে 1986 ইংরেজিত ঐতিহাসিক সিদ্ধান্ত, রাজ্য বামফ্রন্ট মন্ত্রিসভার মা বিষ্ণুপ্রিয়া মণিপুরী ঠারে প্রাথমিক স্তরে লেরিক তামকরানি সিজিল, যেহান টেইপাঙে পালই লাহুল পথ বুলিয়া 1995 ইংরেজি। মহামেল 94, এহান গিরকর মস্তিষ্ক প্রসূতহান। যে মেলহানে ভারতর ফামে ফামে ফৌসিলগা নুয়া পৌ, নুয়া মিঙাল বারো নুয়া হন্নার ফৌদ। উহানলো হাব্বিয়ে আজি পেয়া মহামেলর য়ারি দিতারা। গিরকর ইদিগর মা নিয়াম দুঃখ পাসিল দিনহান অইলগাতাই 1996 ইংরাজির 16ই মার্চ, যেদিন পাথারকান্দির কলকলিঘাটর মা ভাষা আন্দোলনে গিয়া কঙালা সুদেষ্ণা পুলিশর নংবের গুলিত মরলি। তার আশা সুদেষ্ণার মূর্তিগ পাথারকান্দির মুন্ডমালা পহুরিগর পারে বহিল, কিন্তু তাহা দেহে নোয়ারল। এমনকি তেই নিংসিঙে এলা লেংকরিয়া আকখুলাগই বেসুরা নারুগুলো এলা দেসিল। ইমারৌ, মোর নিংসিঙে আরতে না কাদিস। সমাজসেবারী যোগেন্দ্র কুমার সিংহই বিমলর বিষয়ে আরপি কথা এহান মাতেছিল। আকরুম শিলচর আইলে তা সেন্দাত গিয়া দেহা করানি যিতেগা মানুগ মাহি থাইয়া টটরা নোয়ারেছে। উবাকা বিমলে মাতেছে, দাদা, তাপ্থা অইয়া সমাজর বিষয়ে কিতাহান টটরা নোয়ারলাং। কালি বিয়ানে 6টাত যাউরিগা হানতে, দাদাই বিয়ান্ত 4:30 পারাত আইলে আহে পারতেইতা? কথাহান হুনিয়া পইলা তা খাং লাগেছে। যেতাও তার কথা অনুযায়ী পিছেকার দিনে ঠিক 4:30টাত পৌঁছেগা আরো তানু প্রায় ঘন্টাহানর চুয়া সমাজর বিভিন্ন বিষয়র গজে য়ারি দেনার পিছেদে মাতেছে, দাদাই দাদার লাইনে কাম কর, মি মোর লাইনে কাম করিং। এসাদে নাইলেতে এ মিসিং কম সমাজ এহানরে পালকরানি নাইতই। ইমালাম পুঞ্চি পালক বিভিন্ন পত্রপত্রিকাত গিরকে ফঙকরেছিলি, জনমত মোরতা হপনহান আকহান, আমার লামশৌ আহান করানি। যেপেইত আমার শৌয়ে আমার ঠারলো টটরা পারতারা, ব্যবসা বাণিজ্য করে পারতারা, সরকারি কাজকর্ম আমার ঠারলো করে পারতারা, উসাদে লামশৌ আহান ইমালাম করানি মনেইল। গিরক কিন্তু বিচ্ছিন্নতাবাদী সমর্থক নাগই। ভারতর সংবিধানর ভিতরে থাইয়া গণতান্ত্রিক পথ লইয়া আগবাড়ানি মনাছিল। লাম্পৈপার টেইপাং ছদ্মনাঙে গিরকর ইকরা প্রবন্ধে সমাজে রোষর সৃষ্টি করেছিল। তা লেরিক পাকরানি নিয়াম মনেইল, বিশেষ করে দুঃসাহসিক বারো রোমাঞ্চমূলক য়ারি। তার প্রিয় নায়ক আসিলাতাই চে Guevara, Fidel Castro, হো চি মিন বারো মাও সে তুং। লেখা বাদেও কোনো কবি বা সাহিত্যিক আগরে মুঙে পেইলে থক্ক এরানা দেছিল। সমাজর উন্নতির চিন্তাধারা মুরগত থইয়া সাহিত্যর য়ারি পরি দেছিল। তার মতে মানুর জীবন এহান নিয়াম দীঘলহান নাগই, উহানলো পিছেদে সময়হান নেয়ইতই। সমাজরে আমি কিতা দিয়ার থাং, কলমগ খানিয়ান থদিয়া যিকগা। হুত্তুমেও তা যেহানি থদিয়া গেছেগা উহানি সাহিত্যর ডাঙর সম্পদ আহান। ত্রিপুরা দর্পণ প্রকাশনেত্ত ফঙকরা বিমল সিংহ রচনা সংগ্রহ বাংলা সাহিত্যর অনন্য সংযোজন আহান। উ লেখা উতাত আমার ঠারর মেয়েক উতারে বাংলা বাক্যর মা এমনও হবা করে বরা দেছে যে পাঠকে উহান হারপেইতারা এগো বিষ্ণুপ্রিয়া মণিপুরী শব্দগ। তা লেংকরেছে বারো সহযোগ দেছে লেরিক অইলগাতাই করাচি থেকে লংতরাই, সত্যের আলোকে, তিতাস থেকে ত্রিপুরা, পৌড়ে, তখাপাড়ার ইতিকথা, মনাই হাম, ববেইর য়ারি, আলোর ঠিকানা আদি। কলিকাতার বিভিন্ন সভাত বহুত ডাঙর ডাঙর সাহিত্যিকে বিমলর উপস্থাপনা, রচনা শৈলী বারো শব্দচয়ন দেখিয়া খাং লাগেছিলা। সমাজর নাংকরা কবি ব্রজেন্দ্র সিংহই বিমলর বিষয়ে সাদে মাতের, পূর্ণ রাজনীতিবিদ আগো ইয়াও গিরকে সাহিত্যর খুঁটিনাটি বিষয়ে এতহান হারপা পারেছে যে খালকরলে তাজ্জুব লাগে। তা এতহান পাকরেছে উহান বিশ্বাসেই নার। বিমলর সাহিত্য রুচি অসাধারণ। কোনো লেরিক আহান পাকরলে উহানর মতামত দিতই সৈনে। আকদিন এসাদেও অসিল, রাতি 1:30টাত ফোন করিয়া মোর লেখা আহানর সমালোচনা করেছিল। মি ধন্য। আকখুরুম বার্তন আহান পেয়া আগরতলা যাউরিগাতা সংযোগে বিমলর লগে মোরতা জানাহান অইল। এরে হে যাত্রাহান দুর্গম পাহাড় উগত পথে পথে লামে হাব্বির খবর লইতে আছে, তানুর বিভিন্ন সমস্যার কথা হুনতে আছে। তারে দেহানির লগে লগে তানুর মেইথং উতা আশা আহানলো পোহর অর পারা। এমাটিক ডাঙর সমমর্মী ইতাও তানু কুরাং বিসারিয়া পেইতাইতা। এসাদে করিয়া যিতেগা যিতেগা রাতি নঙেই আমি আগরতলাত ফৌইলাঙ্গা। জন্মসূত্রে বিষ্ণুপ্রিয়া মণিপুরীগো ইয়াও তা খালকরেছিলতাই হাব্বির কথা, বিশেষ করে লেইরাপা যেতাই দিনমজুরি করতারা, বারো খেতি করতারা, দুস্থ, বিধবা, হতভাগ্যতারে তার মনে নিয়াম বিশেষ স্থান দেছিল। তা তার চেপটা বুকু অলো এতা হাব্বিরে আউর করিয়া থনা মনাছিল। 1971 ইংরেজিত বাংলাদেশর লাল ফামর সময় বিমল সিংহই বিভিন্ন ক্ষেত্রে লাহুল কাম করিয়া গেছিলগা। উতা বাদেও সাহিত্যর কা বুলিয়া বাংলাদেশর মানুরাং তা নিয়াম জনপ্রিয়। বিমল গিরক আকখুরুম লন্ডনে গেছিলগা। ব্রিটিশ মিউজিয়ামে 1902 ইংরেজি সংগৃহীত বিষ্ণুপ্রিয়া মণিপুরী ঠারর লেরিক বেয়াপার কথাত হেনিংপা লেরিক উহান দেহেছি। লেখক গোকুলচাঁদ সিংহ। আমার উহি ভিতরে তা নিয়াম ঠিক পেইল। আর তা উহানর গজে তা বহুত কাম করিয়া গেছেগা, যেতা নাকি আমার পরবর্তী প্রজন্ম জিংতা করিয়া জানি থক। ভোজন রসিক বিমল সিংহর খানি আহান য়ারি খানার উগদে নাতলে পুরা নার পারা। আমার মেঠেল, খারর হৌ, চিঞ্চু, খুদর হৌ, তেরার ইলরপা লগে কিসিম কিসিমর মারৈ মাপাং। তা ঠিক পেইল জিনিস উতার কোনো আহান নষ্ট অইলে গরর মানুরে এতা বুলিয়া মাততে হুল্লা, সংসার এহান নষ্ট অইয়া যারগাতা পেয়াও মানু এতার তা কোনো খেয়াল আহান নেই। সিধা কথায় মাততে গেলেগা গিরকর য়ারি সমুদ্র সমান। এমাটিক কম কথায় গিরকর য়ারি লমকরানি চিল। এসাদে এসাদে গুণর অধিকারী বিমল সিংহ আকতা আমার হাদিত নেই অইল। উ অভিশপ্ত দিন উহান অইলতাই 1998 ইংরাজির মার্চ মাহর 31 তারিখ। লেইপাকপার দিনহান, খুল্লা বেয়ক বিক্রমরে উগ্রপন্থীরাংত মুক্ত করিয়া আনানি জিতেগা ধলাই সরাহানর লেঙৌ চুটিগর গজে বেয়ক বিদ্যুতরে সহ সন্ত্রাসবাদে গুলি করিয়া মারলা। গিরকর চেপটা বুকগত সাতগো বারো জাংহানাত দুগো বুলেট বিদেছিল। আরতা বিদ্যুতর গারিগত পাঁচগো বুলেট বিদেছিল। এসাদে হৃদয় বিদারক ঘটনা এহান ঘটানির পিছে চারিবারাদে হাহাকার আহানর সৃষ্টি অইল। দেশ জুড়িয়া বন্ধ পালন করানি অসিল, রাষ্ট্রীয় মর্যাদা দিয়া তানুর শেষকৃত্য সম্পাদন করানি অসিল। উ সময় ভারতর রাষ্ট্রপতি কে আর নারায়ণরাংত চিন করিয়া ভারতর প্রধানমন্ত্রী অটল বিহারী বাজপেয়ী, কেন্দ্রীয় স্বরাষ্ট্রমন্ত্রী লালকৃষ্ণ আডবাণী, লগে আর আর মন্ত্রীও সমবেদনা জানিয়া শোক বার্তা দিয়া পেঠাছিলা। ত্রিপুরার মুখ্যমন্ত্রী মানিক সরকার সহ ত্রিপুরার আরাকৌ দুগো তিনগো মন্ত্রী স্বয়ং গিয়া দেহা করিয়া সমবেদনা জানাছিলা। এসাদে করিয়া বিষ্ণুপ্রিয়া মণিপুরী সমাজর নক্ষত্র আগ অকালে নেই। শিল্পীর ভাষায় এহানেই মাতে পারিয়ার, মানুর জীবনর সার্থকতা পেতে আগরে আগরে যদি সুখ দুঃখ লগরতা অনি নোয়ারিয়ার। মোর মরণে যদি পরিচিত দুগো আগই আহির পাতাহান যদি খানিয়াহান না তিঙে, উহান অইলে পৃথিবীহানাত জিংতা অইয়া থানি অর্থহীন অপরেরগা। আজি বিমল নেই অইল, কিন্তু তার আদর্শ, তার কর্মরাজি লইয়া হাব্বিহানে কাম করিয়া যানা থক। উহান অইলে তার প্রতি আসল শ্রদ্ধাহান জানাইতই। গিরকর সহধর্মিণী শ্রীমতী বিজয়লক্ষ্মী গিথানক গিরক নেয়নির পিছে দিয়াক্রমর চুয়া সত্তাত আহেছিলি, কিন্তু সময় প্রবল হুদগত লড়ক ফড়ক অপলিগা। আমি আশা করিয়ার ভবিষ্যতে তেইর খুঁটিগ মজবুত অক, বারো এই নেই জাত এহানর অস্তিত্বহান অক্ষুণ্ণ থাক, এহানেই ভগবানর প্রার্থনা করিয়ার। হে প্রভু, জয় ইমা বিষ্ণুপ্রিয়া। পাখুলি বনা রে। দাদা বিমু বানারকে গেলাইগা বেলেয়া। কি যা